นุษย์ส่วนมากตายแล้วไปอบายภูมิ 99.99% เด้อ เปอร์เซ็นต์เดียวสิไปสวรรค์ จักบ่ล่ะ เท่านั้นหนึ่งเด้ 99.99 อารมณ์ความพอใจในการไปซื้องัวซื้อควาย ซื้อไฮ่ซื้อนาได้ หรือซื้อรถได้ กำลัง รถกูงาม มื้ออื่นจะเอาไปติดแอร์ ติดนั่นติดนี่ คือสิคักนะ ดีนะนี่ ตายในอารมณ์ค้าง ในความเพลิดเพลิน จักบ่ นันทิราคะ ความยินดีพอใจในสีรถ ความยินดีพอใจในว่าเจ้าของได้รถมาน่ะ ตายในขณะนั้น พวกเจ้าว่าไปไสล่ะ เปรต เข้าใจบ่ล่ะ อารมณ์โลภอยู่นั่นน่ะ เปรตเด้อ มันไปจังซี่เด้ อารมณ์ค้างในภูมิใจหลาย อันซื้อรถได้นี่ ภูมิใจหลาย รถสีงามนี่ เปรต นั่นแหละ คิดเอาคักๆ คิดเอาดีๆ เด้อ ทำความเข้าใจให้มันรู้แจ้งเห็นจริงตามความเป็นจริงกับประสบการณ์จริงในชีวิตจริงของเจ้าของเด้อ ที่เว้าอยู่นี่ พวกคนทุกคนมันเป็นอยู่แล้ว แต่ว่ามันสิรู้จักความรู้สึกเจ้าของบ่ ความรู้สึกนั่นล่ะภพ บัดนี้มีความพอใจในหม่องหากิน พวกไปส่อนเด้อ พวกไปส่อน พวกไปอันขัวหอย ขุดอีปูหากบ เปิดนั่นนี่ พวกไปหากินหาปูหาปลา มันสิคิดนึกไว้เด้ มื้อนั้นไป พวกไปตึกแหก็ไปวังนั่นนา ไปห้วยนั่นนา พวกออกเรือหาปลาในทะเลก็คือกัน ไปแควนั่นนานั่นนี่นาเด้ ไปตามนั่นตามนี่ โอ้ มื้ออื่นมีลมบ่นอ ลมจะมาเด้อ คิดไว้ เห็นบ่ ย้านพายุ ย้านออกเรือบ่ได้จังซี่นะ คือกัน พวกนี้อารมณ์ค้างตายในขณะนั้น อบายภพ อบายภูมิเบิดเด้อ คนที่สิไปสวรรค์ได้บัดนี้ มื้ออื่นสิเอาหยังน้อไปใส่บาตร แต่ว่าน้อยหน่อยสิไปคิดพ้อแนวจังซี่เนาะ น้อยบ่ล่ะ มื้ออื่นเอาหยังน้อไปใส่บาตร พอแต่คิดพ้อ เอาขนมนั่นขนมนั่นกับอันนั้นกับอันนี้ดอกเว้ย เนี่ย แต่คิดจังซี่ ตายในอารมณ์ค้างนั้นไปสวรรค์ แม่นบ่ทันใส่กะซ่างไปสวรรค์คือเก่า เข้าใจบ่ล่ะ บัดนี้แม่นทำบุญมาแล้ว บัดสมมุติว่าไปหาทานมา ดีใจ ได้ไปสร้างพระพุทธรูปนำเพิ่น ได้ไปสร้างศาลา ได้ไปสร้างอิหยังอันจักอย่างนำเพิ่น ดีใจว่า พอดีก็หลับไป ตายเสือกตายซ้ำ จักว่าไปสวรรค์ ส่ำนั้นแหละ ไปสวรรค์อยู่อันจังซี่ คิดเบิ่งมันสิคิดพ้อบ่ล่ะเนี่ยจังซี่ เพราะฉะนั้นเพิ่น บ่ว่าแต่เพิ่นเว้า เฮาก็เป็นประจักษ์พยานให้เพิ่นได้คือกันนั่นน่ะ ว่าคนทั้งหลายตายแล้วนี่ 99.99% นี่ ลงอบายภูมินี่ มีเปอร์เซ็นต์เดียวที่ไปสวรรค์นั่นน่ะ เดี๋ยวคิดเบิ่งตามความเป็นจริงเจ้าของเด้อ ไผก็ดี ตั้งแต่อันตื่นขึ้นคิดถึงไผ บ่ซั่นสิเอิ้นว่าผีดิบบ่ ตื่นปั๊บคิดถึงหาบุคคลที่รัก บุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด ทรัพย์สมบัติที่ยังไม่มี และทรัพย์สมบัติที่มี มันสิพะวงพะวังนั่น อันที่มีแล้วหวงแหนและรักษาเอาไว้ อันที่ยังไม่มีอยากได้อยากหา เห็นบ่ บุคคลที่รัก บุคคลที่เกลียด คิดถึงเด้ สัตว์ที่รัก สัตว์ที่เกลียด สมบัติที่มีอยู่จังซี่ ตัวเป็นไฮ่เป็นนาเนี่ย กูไปปรับหม่องหั้นปรับหม่องนี้ก็นา เฮ็ดฮั้วเฮ็ดสวน พวกปลูกหมากเงาะสวนยางทุเรียนหยังก็แล้วแต่ คิดไป มันตายปานนั้นไปไสเอา อบายเด้นั่นน่ะ จักบ่ล่ะ เนี่ย บัดนี้ทุกคนคิดใส่ใจเจ้าของมื้อเช้านี่ เอาเริ่มความคิดแรกจากการตื่นโลด คิดฮอดไผ มันแม่นคือเพิ่นว่าบ่ล่ะบาดนี้ คิดอยู่บ่ นิพพานังปรมังสุขัง คิดอยู่บ่ มันมีอยู่บ่แนวจังซั่น พวกปฏิบัติที่นี่ก็คือกัน มันมีอยู่บ่ พวกฟังซุมื้อซุมื้อหูสิออกหรอ ทะลุ มันมีอยู่บ่ สิไปว่าสาหยังกับคนบ่ได้ใส่ใจเจ้าของเอง มันมีแต่ใส่ใจผู้อื่น เป็นจังซั่นจริงๆ คิดถึงสัตว์ที่รักสัตว์ที่เกลียดอีก เอ้า แม่นบ่ล่ะ กิเลสพันหา ตัณหา 108 เบิ่งดูนั่นน่ะ พระนิพพานมีฮูเดียวคือฮูดังนึงแหม ลองเบิ่งแหมเจ้า มันสิได้อยู่บ่ล่ะ กิเลส 1,500 นะ สมบัติที่มีวิญญาณและไม่มีวิญญาณ เว้ารวมใหญ่ไปโลด สมบัติที่มีวิญญาณก็คือผัวกู เมียกู ลูกกู ลุงป้าเอาก็เอิ้นว่าสมบัติคือกันเด้นี่ จักก็ล่ะ สัตว์เลี้ยงกู งัวกู ควายกู นกกู ไก่กู นั่นแหละสมบัติ ปลากู นี่แหละสมบัติที่มีวิญญาณ สมบัติที่ไม่มีวิญญาณเด้ ก็รถกับบ้านกับเงินกับทองนั่นแหละ เนี่ย เรียกว่ารวม เอามานับใส่กันเอา มัน 1,500 อย่างพุ้น ตัณหา 108 อันเกิดจากตา หู จมูก ลิ้น กาย ใจนั่นแหละ ความพอใจทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย ทางใจ ความไม่พอใจทางตา ทางหู จมูก ทางลิ้น ทางกาย ทางใจ แบ่งเป็นอดีต ส่วนมากคิดถึงอดีต แบ่งเป็นอดีต 36 อนาคตก็ 36 ปัจจุบันก็ 36 36 3 เป็น 108 นั่นแหละตัณหา จักบอก ความอยาก ความอยากได้ดังใจ แม่นบ่ล่ะบัดนี้ ไล่เบิ่งเอาเด้อ อายตนะ 12 นอกในและวิญญาณของมัน เข้าใจว่าแท็กซี่ ตา หู จมูก ลิ้น กาย ใจ รูป เสียง กลิ่น รส สัมผัส และอารมณ์ แบ่งไปภาคอดีตเท่าใด 36 อนาคตก็ 36 แล้วเด้ อดีตกับอนาคตเป็นสิ่งเดียวกัน มันออกจากปัจจุบันซึ่งเฮามองข้าม เข้าใจบ่ล่ะ 留下了带不走的孤独。